지금 아는 오빠네 별장 놀러와서 지금 이거 웨버에다가 그릴 구우려고 하거든요. 그래서 지금 시즈닝 다 해놨어요. 이렇게. 그래서 이거 저번에 집에서 해 먹었었는데 너무 맛있게 잘 먹어가지고 이번에 또 이렇게 생갈비 사가지고 지금 오늘도 해서 먹으려고 해요. 지금 예열해놨고 여기다가 이렇게 올려서 1시간 뒤에 만날 수 있어요. 지금 이거는 바로 직화로 안 굽고 약간 은은하게 하려고 위에다가 이렇게 놓고 지금 여기다 지금 고기 놓고 있는 중이거든요. 갈비를 이렇게 쪽쪽이 잘랐는데 사실 그 전에 했던 것처럼 이렇게 쪽쪽이 안 자르고 큼직하게 해서 먹으면 더 되게 그럴싸한 비주얼에 되게 맛있는 음식을 하실 수 있습니다. 자, 됐다. 지금 1시간 뒤에 이걸 덮기만 하고 만나면 돼요. 지금 보시면 여기 온도 나와 있거든요. 여기 지금 온도는 지금 100도 가까이 올라가고 있고 지금 이거를 전체 온도를 200도 조금 안 되게 해서 유지하시면 되게 맛있는 음식을 만드실 수 있어요. 전 이거 갈비 넣었고 좀 이따가 목살 자른 것도 이렇게 시즈닝 해놓은 거 또 넣으려고요. 자, 우선 그러면 맨 처음에는 온도를 많이 올려서 예열을 해서 해놨으니까 온도를 조금만 내려서 1시간 뒤에 해볼게요. 중간 정도로 놓으시면 될 것 같아요. 한 시간 뒤에 봐요. 안녕. 추워서 안 돼. 추워서. 이거 뭐죠? 이렇게 진짜 안 돼. 아이고. 오빠 그냥 저기다 가봤는데? 그냥? 불이 더 있네. 물 저것도 있네. 됐다. 저 둘러앉아야겠네, 저기. 응, 둘러앉아. 이렇게 하고. 여기다 얹고. 아이고. 여기다. 아, 뜨거. 하트 여기다 하트. 냄비 있어요? 네. 라면 하나 끓여 먹어도 될까요? 아, 여기다. 앞이 다 와. 아 좋다. 이거 좀 따뜻해. 너무 따뜻해. 따뜻해. 즐겁게 노는 건 좋은데 아프면 안 되니까. 이거 말을 이렇게 꼭 넣지 않으면 그래서 너무 많이 드시면
그만 넣어. 여기 서가 많이 넣은 것 같은데요? 어떻게 넣었어 네가? 아직도 있었어 저게? 근데 확실히 낮엔 좀 덥다가 저녁 되니까 좀 추워지는 것 같아. 그쵸? 이게 다 대기하고 왜 옷 입어? 제일 시덜. CJ 출신이라고. 화장아 일로 와. 화장아 일로 와. 내가 뭐 CJ 아 그거? 어. 26살 때. 5였어요. 오, 세다. 오 어떻게? 조심, 조심. 아 진짜 그거에 못 타는데? 이거 하나 그 바람도 많이 불고 그러니까. 뺄 수가 없네. 빼지 마. 타고 있어. 그거에 못 타는데 조심해야 됐다. 되는데. 됐어, 오빠. 그쵸? 이따가 좀 이따, 좀 이따. 한 시간 정도 시간이 지났거든요. 한번 어떻게 됐는지 확인해 볼게요. 제가 지금 거의 한 4번, 5번 이렇게 여기서 해 먹어봤는데 완전 이렇게 나왔거든요. 그래서 지금 한번 볼게요. 조명 켜고 한번 보여드릴게요. 지금 보시면 지금 150도거든요. 지금 이 정도 온도에서 계속 하는 게 딱 좋아요. 그래서 지금 잘 됐는지 한번 확인을 해볼게요. 따라따따. 따라따따. 짠. 지금 된 느낌이 이 정도예요. 지금 옆에 이거 보이는 거 이거는 훈연칩이거든요. 그래서 여기 안에다가 지금 소나무 잎을 훈연칩을 넣어놔서 이 안에서 훈연 공기가 나서 약간 스모키하게 될 수 있도록 해놓은 거고, 지금 보시면 이렇게 촉촉하게 돼 있습니다. 자, 한번 제가 한번 안에를 한번 볼게요. 어떻게 됐는지. 이렇게 보시면 되게 잘 익었습니다. 보이시나요? 이보다 조금 더 놔두셔서 좀 더 약간 그 겉이 노릇노릇하게 익혀서 하실 수도 있고, 저희는 우선 이렇게 익었으니까 먹으려고 좀 내볼게요. 이렇게 엄청 잘 익어 있는 거 보이시죠? 엄청 촉촉하고 맛있어요. 아직 안 먹어봤는데 어떻게 맛있는지 어떻게 알아? 왜냐면 많이 먹어봤으니까. 지금 5번째잖아. 솔직히 근데 이렇게. 나 맛있겠네.